សួស្តីលោកស្រីអ្នកនាងកញ្ញាសូមអរគុណលោកអ្នកដែលបានបើកស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងត្រជាតិអារ៉ាស៊ីនៅពេលនេះមកមួយរសៀលកម្មវិធីព័ត៌មានដែលរឹកមូនីកានៅក្នុងទិវាអំណាចជាតិមានការលើកឡើងថា Facebook ផ្ដល់ចំណេះដឹងបានតែមួយផ្នែកប៉ុណ្ណោះក៏ជបណែនាំឲ្យពង្រឹងសន្តិសុខសុវត្ថិភាពនិងសណ្ដាប់ធ្នាប់សម្រាប់ការបោះឆ្នោត សកម្មជនប្រឆាំងដល់លេខឈ្មោះមួយអង្គត្រូវបានតុលាការក្រុងភ្នំពេញកោះហៅជាលើកទី3នៅក្នុងបណ្ដឹងបរិហាកេរអង្គការហាមឃាត់អាវុធគីមីកោតោសការប្រាថ្នាំពុលធ្វើឃាតលោកគីមចុងណាមតៃវ៉ាន់កុងឃ្លូនីសិតចិនដែលសង្ស័យធ្វើចារកម្មឲ្យទីក្រុងប៉េកាំង នៅក្នុងទិវាអំណាចជាតិ11មីនានេះរដ្ឋមន្ត្រីអប់រំកម្ពុជាបានពន្យល់ណែនាំឲ្យពលរដ្ឋនៅកម្ពុជាពិសេសយុវជនផ្ដោតការយកចិត្តទុកដាក់ទៅលើការអានសៀវភៅជៀសវាងការប្រើប្រាស់បណ្ដាញសង្គមដែលពុំសូវបានផ្ដល់ចំណេះដឹងច្រើនរដ្ឋមន្ត្រីអប់រំក៏បានបញ្ជាក់ថាបច្ចេកវិទ្យាថ្មីៗដូចជាបណ្ដាញអ៊ីនធឺណិតជាដើមនេះបានចូលរួមចំណែកច្រើនដែរនៅក្នុងការបង្កើនការអាននៅកម្ពុជាស៊ឹងភារៈរីកា នៅថ្ងៃទី11ខែមីនានេះគឺជាទិវាអំណាចជាតិក្រោមប្រធានបទអានដើម្បីភាពសុខដុមនៃជីវិតទិវាអំណាចជាតិលើកទី2នៅឆ្នាំនេះបានរៀបចំធ្វើឡើងដោយក្រសួងអប់រំក្រសួងវប្បធម៌ក្រសួងព័ត៌មាននិងអង្គការ UNESCO ប្រចាំកម្ពុជាដើម្បីជំរុញឲ្យប្រជាជនកម្ពុជាចាប់យកសេចក្តីស្រឡាញ់ការអានបន្ថែមទៀតលោកខៀវកញ្ញរិទ្ធរដ្ឋមន្ត្រីក្រសួងព័ត៌មានបានចូលរួមក្នុងទិវានេះបានលើកឡើងថាការមើលវីដេអូនៅក្នុងបណ្ដាញ YouTube និងការអាននៅលើបណ្ដាញសង្គម Facebook មិនបានធ្វើឲ្យអ្នកអានទទួលបានព័ត៌មានទាំងស្រុងទេ ហើយភាគច្រើនអ្នកប្រើប្រាស់ Facebook មិនមែនអានព័ត៌មានទាំងអស់ទេគឺពួកគេមើលតែព័ត៌មានណាដែលគេពេញចិត្តតែប៉ុណ្ណោះលោកក៏សម្គាល់ថាអ្នកប្រើ Facebook គ្រាន់តែទទួលនៅលំហព័ត៌មានមួយចំនួនប៉ុន្តែមិនមែនជាការពង្រីកស្មារតីចេះដឹងទេតែអានសៀវភៅវិញគឺធ្វើឲ្យមនុស្សចេះពិចារណាចេះវិភាគតាមលំដាប់លំដោយរដ្ឋមន្ត្រីក្រសួងព័ត៌មានបញ្ជាក់ថាបច្ចុប្បន្ននេះយុវជនកម្ពុជាបានអានច្រើនហើយសៀវភៅនៅសម័យនេះក៏មានច្រើនជាងសម័យលោកទៅទៀត លោកហងជុនរ៉ុនរដ្ឋមន្ត្រីក្រសួងអប់រំយុវជននិងកីឡាបានថ្លែងទៅកាន់អ្នកចូលរួមប្រមាណ1000នាក់ថាដើម្បីបានចំណេះដឹងច្រើនគឺមានតែការអានសៀវភៅស្នាដៃអក្សរសិល្ប៍ល្បីៗនិងស្នាដៃទស្សនវិជ្ជាតែបើអានទូរស័ព្ទទំនើបឬ Facebook គឺមិនទទួលបានចំណេះដឹងទាំងអស់នេះទេលោកបញ្ជាក់ថាសូម្បីតែអ្នកបង្កើតបណ្ដាញសង្គម Facebook ក៏នៅតែចំណាយពេលវេលាសម្រាប់អានសៀវភៅដែរ លោកក៏បានលើកឡើងថាបច្ចុប្បន្ននេះបច្ចេកវិទ្យាបានរួមចំណែកយ៉ាងច្រើនលើការបង្កើនការអានប៉ុន្តែការប្រើប្រាស់របស់បច្ចេកវិទ្យាបច្ចុប្បន្ននេះគឺមិនចំគោលដៅដែលទាមទារឲ្យមានការបង្ហាត់បង្រៀនលើការប្រើប្រាស់ឧបករណ៍បច្ចេកវិទ្យាទាំងនេះ រដ្ឋមន្ត្រីក្រសួងអប់រំនេះក៏បានកត់សម្គាល់ថាបច្ចុប្បន្ននេះចំនួនបណ្ណាល័យនៅតាមគ្រឹះស្ថានរបស់រដ្ឋនៅតែមានការខ្វះខាតដល់ហើយលោកបានបន្ថែមថានៅតាមសាលារៀនខ្លះគឺតម្រូវឲ្យទុកមួយបន្ទប់សម្រាប់រៀបចំជាបណ្ណាល័យប៉ុន្តែនៅពេលដែលចំនួនសិស្សច្រើននោះបណ្ណាល័យបានក្លាយជាទីតាំងសម្រាប់សិស្សរៀនទៅវិញតែក្រសួងក៏មានគោលដៅក្នុងការបង្កើនចំនួនបណ្ណាល័យបន្ថែមទៀតនៅទូទាំងប្រទេសកម្ពុជាដែរបាទតាមស
ពីបានការឡើងទ្វេដងក្នុងរយៈពេលដប់ឆ្នាំកន្លងមកនេះចំណាយតាមរយៈកម្មវិធីអប់រំក្រៅប្រព័ន្ធចំនួនបានឡាយនិងបន្ទប់អានបានការឡើងពី34ទៅដល់205ក្នុងអំឡុងឆ្នាំដូចគ្នា กระทรวงปริธานกาลปีเมื่อเสาร์มันนี้บานเรียบจำไปติการสาธารณะระเบียงวิสัยเอกชนหนึ่งเกตความปีปริธานดังใบสำรวจดอกการเงินวินิยกโลกเอียงสุภาลัยอนุรักษ์เลขาธิการกระทรวงปริธานบานบัญชีท่าระยะเปิลคลายขังมุกนี้กระทรวงปริธานหนึ่งบัญชีการเรียบจำและคันโกลกาจำนวนปรำตีมุ้ยกรมการเงินภายในกรมโรงการอภิวัตวิสัยดำน้ำกะเสือสากรรมตีปีกรมโรงอาชีพกรรมทมอสำนัง ติบัยกุมโรงอภิวัตวิสัยอุตสาหกรรมติบุญกุมโรงอภิวัตหิตารชาสัมปันหนึ่งติดจ่อหายติแปรมคือกุมโรงอาชีพการสัตว์สำนักหนึ่งสัตว์ระบายผู้ได้และคันโกกาคือสำหรับกรมหุ่นตีปรึกษายกแต่อนุวัตบ้านดับใบทั่วการศึกษาหัดพอปะปอปลายท่านอดบานกรุบจงจุย
คณะกรรมการที่เรียบจำการบอชนาทกถาโกจูบอมันนายนวมดอประเทศคณะกรรมการริจินิแคทเรียบจำการบอชนาทเอาไปปุ่งเรื่องวิธีนาการการปีสันติสกสวัสดิ์เพียบหนึ่งสัดส่วนสาธารณะสำหรับการบอชนาทขมุกนี้นี่บาตามสกเรย์นายนวมจอดไกตีใบคายมินเนียได้เติบโตเติบบานสับไซเนียไงสกมาซัลเมนีอเมริการิกา สันเตสกสวัสดิ์เพียบหนึ่งสำนักทนายสาธารณะสำหรับกรุ๊ปดำเนินการบัญชีนัดเชื่อเรื่องกรมประชาคมสังกัดอนาติบุญชนามปีปอนด์ปรัมปีเตร์ไตจัดวิธีนาการการปีอ้อยบานมัดเชียดจิติบัมพดนิบตามการนายนวมรบกันกรรมธิการจีดเดียบจำกับวัชนาวไปติดตามโกลกาอันตรสถาบันรบกระทรวงมหาดไทยกระทรวงการปีจีดหนึ่งโกโจโบเลขโซนโซนปรัมบุญผ่านการดับประมุยวิธีนาการนี้ตระบันโกโจโบปัญจุธาดะเจ้งดำใบทีนี้ บ้านเนื้อสันเตสกสวัสดิ์เพียบสันดับถนอบสาธารณะหนึ่งปัญญาการนโยบายล้อสงบสงัดอับเพียกระดหนึ่งยุติทว่าเนื้อขนงกาบอชนาทไงตีบ้วนคายมิถุนาก็โดยเจียบัญชีอ้อยบ้านเนื้อกาอกลกรุมคานกลุ่มเรียมกำแหงหรือกอกาปรบปรัดอำเภอละเมิดปับเซิงเซิงมาตามกอจบอประเทศคณะกรรมการริทนิคแฮดดิจัมกาบอชนาทเตรียบจอมกำลังดำใบกาเปียสันเตสก สำหรับมุกสัญญาอาติเพียบมูจมด้วนโดยเชียสมาชิกโกจบอมันไตรบอชนาทคณะปะนโยบายโชชมูบอชนาทไปกระจนหนึ่งเนี่ยความตรอประชีพประวัติเนี่ยสังเกตการบอชนาทพร้อมแตงดำแนงองค์การจีดหนึ่งอันตรจีดกล่าวปีมุกสัญญาแตงอันนี้การกาเปียสันเตสกเรศาสวัสดิเพียบ ก็เตรียมจำพองได้ในโกได้อัติเพียบจีอาร์ตีสเดกาโกจบอคณะกรรมการริทนิคเฮดหนึ่งคณะกรรมการคมสังกัดเดียบจำกาบอชนาวการยาไลบอชนาวรอบสันหลักชนาวตีแต่งบัตรไซปอดมินเซบิกาบอชนาวรงปุ่มพลัดสันหลักชนาวกันไลเดอซาตุกหรือการดักจิงจูนซัมเพดาบอชนาวนั่งกันไลจุบจุบรบกันปะนโยบายหรือไปกระจนจีดามโลกเนสซาเวนอาเกสนองการนโกบาจีตหนึ่งจีประเทศคณะบัญชีการสันเดซอกอาเจนไตรสำหรับ บัชนาวด์บานกู้บัญชีธาการดับปงเรียกองกำลังสันเตสกเตรียมเฟื่องล้างจับตังปีดำเนการโจชมูบัชนาวด์ระหดดอดำเนการรอบสันหลักชนาวด์ขนงลูกกาปีอำลองเปรียบจำบัญชีชมูบัชนาวด์อาเกสนองการนโกบาลจีดบานบัญชิงกองกำลังจำนวนเจียงปรามปอนเนะดอนไล่สำหรับการโฆษณาบัชนากรมประชาคมสังกัดในเปรียงขังมกกองกำลังจัดปีเมินเนะหนึ่งเตรียมดับปงเรียดำใบเดือดซาสันเตสกสนับทนอบในตูแตงประเทศ สกามจุนประซองดอเลทโลมวยอ้องประเนียมบทบุญเต็งตะบานตลากากรงพนมเป็งจันเดกาก็หายจินเลือกติใบเอาหนิมุนเตอร์บัมพลื้อในตลากาสลาดโบริกนิพนมเป็งเนี่ยประเทศไทยดับรัมปี้คายมีเนคขมุกดีประดาจกุลบทบุญเต็งได้เกดังทาจีสถาปนิกบันไดประซองไอกรีดับใบจุดทอสังกุมหนึ่งปาริทานบานโรงบันดังบริหารเกจิสาธารณะระบอลลูกมอมสนองโลประเทศคณะประสมบกมุมสังกุมประชิตธรรมไตกาปีคายกัญญาชนมุน วาสำนับอเมริกาสกามจุนประซองดลทโลประดิจกุลบุตรบุญติงประบานตลากากรุงผมปิ้งจันเดกาก็ให้จุลติใบเอาหนิมุนตะการตลากากรุงผมปิ้งในทางไอตีดอกปรัมปี้ไข่มีเนื้อสับปะดากราวนี้จงเวนเปียบันดังระบอลลูกมอมสนองดูประเทศคณะปะสมบกมุ่งสังกุมประชีตธรรมไตในใบยงตามเดกาได้จันได้โลกไรมันนี้ประเรียญยาลองอมตลากากรุงผมปิ้งกาปิดไอตีดอกไข่มีเนื้อมาซ่อมมันนี้โลกมอมสนองดูประเทศคณะปะสมบกมุ่งสังกุมประชีตธรรมไต ได้บานประดังประดาจิกุลบุตรบุญติงปีบอดบริหารเกจิสาธารณะกาปิดให้ตีมวยไทยกัญญาชนามปีป้อนดอกประมุยได้บานเตียนเตี้ยสำนองจึงเงยจัดมวยเมินริลนังสนาส้มออยตลากาปิจารณาสักประดาจิกุลบุตรบุญติงปีบันดังระบอบลูกมอสนองโดกาโนคือบรรทออปีประอองบุตรบุญติงบานมีสังเดกาธากาเจนโมกบังกายคณะปะลังวิญญาณระบอบลูกมอสนองโดคือได้ทราบแต่ลูกอ่อนสรพุนจัดจุมปูลูกซ้ำแรงสีได้มันบานประดาตุนิตีเอาไว้ซอกดาวลูกในขนมชั่วดักน้องคณะ ประชังกล่าวปีกาบอชนาจิตกาปิชนามปีป้อนดับใบปันตายลูกมองสนองโดได้ปัจจุบันมินเวจัสปรามชนามตะหายนุบานจัดตกถากาอัธทิบารบอประเด็จิกุลบุตรบุญติงจิรุมันเปิดเนื่องจีกาบริหารแกรุกลูก ส้มเจตหาในคือเจริญติใบหายได้ประเทศอัญญาร่องตลากาต้องผมเป็นโลกไรมะนี้บานเจ็ดเดกาก็หาสกามจุนประซองดอเลทลูหายได้มีสมานจัดจมพุกคณะปะประช่างอ่องนี้เติร์กันตลากากาปิดไงตีมาเผยมุ้ยไขวิจิกาชนามปีป้อนดับประมุ้ยตลากาของผมเป็นก็บานเจ็ดเดกาก็หาประอ่องเอาโจครุ่นบมพลื้อบัดดองรุ่นบกหายปันใต้ประอ่องบางเขาคันยานาคดายในเลือดติใบนี้ประดาจิกลบุตรบุญติงบานมีสองเดกาพิสารรถอเมริกเป็นเจตหาบัด
ទោះបីជាព្រះអង្គមិនអាចចូលទៅបំភ្លឺតាមការកំណត់របស់តុលាការក្តីប៉ុន្តែព្រះអង្គនឹងពឹងពាក់មេធាវីម្នាក់ដើម្បីជួយការពារក្តីនិងចូលខ្លួនជំនួសនៅថ្ងៃទី17ខែមីនាសប្តាហ៍ក្រោយនេះប្រជាជនបុតបន្ទិញដែលកំពុងស្ថិតនៅសហរដ្ឋអាមេរិកបានចាត់ទុកដោយការកោះហៅជាលើកទី3នេះថាគឺជាការគម្រាមកំហែងព្រះអង្គមិនឲ្យវិលត្រឡប់ចូលមកកាន់ប្រទេសកម្ពុជាវិញ จำนวนนักนงผลิตกรรมอุตสาหกรรมกัมพูชีสำหรับการพิจารณาปีบอลดับประมุ่ยมีนเชียงประบุญปอนเลียนดอลลาร์อเมริกได้วิสัยกัดเดนเนื้อแต่นอมมุกในขนมกำนันนี่นี่บางยงตามระบายการประจำชั้นนำระบอกกระทรวงอุตสาหกรรมนุสปกรรมระบายการได้บางแห่งท่าจำนวนบานปีวิสัยอุตสาหกรรมสำหรับเชียงประบุญประบุญกันลักษณะประบุญเลียนดอลลาร์อเมริกาพิจารณาปีบอลดับประมุ่ยมีการล้างมวยร้อยเจ็ดสิบสามปีเพื่อเลยบาเพียบเทียบต้นเรียเปรียบประจำชั้นจงกร้อย ได้เลยในมือสมัยนี้ในกรงจุ่มนุ่มระเบียงโลกสไลต์ตะเกรดกำร้องรัฐเลขาธิการกระทรวงปีนิจกรรมนั่งโลกดิมิทรีสเวตคอฟอาการรัฐทูตสหประชาชาติในกัมพูชีกัมพูชีคือบ้านสนาออร์ซีพิจารณาเต็มผลิตภัณฑ์เกษตรกรรมระบบขมายเอาบ้านอัตเตปารามาโดยเชียงกอไกซูหนึ่งสไฟจันตีเจดามจิกาชลอยท็อปโลกดิมิทรีสเวตคอฟบ้านสนาการกัมพูชีเรียบจำ បង្កើតក្រុមការងារចរចាមួយដើម្បីពិនិត្យឡើងវិញនិងជំរុញការអនុវត្តលើបញ្ជីមុខទំនិញកម្ពុជាដែលរុស្ស៊ីធ្លាប់បានអនុញ្ញាតឲ្យកម្ពុជានាំចូលចំនួន3000មុខដោយមិនជាប់ពន្ធនិងកូតាអ្វីទាំងអស់ចាប់ពីឆ្នាំ2017ទៅ ចាប់ពីថ្ងៃទី13ដល់ថ្ងៃទី15ខែមិនិនាឆ្នាំ2017កម្ពុជាវៀតណាមនិងបានកិច្ចប្រជុំរួមគ្នាមួយនៅរាជធានីភ្នំពេញដើម្បីពិភាក្សាពាក់ព័ន្ធទៅនឹងកិច្ចសហប្រតិបត្តិការនិងការអភិវឌ្ឍរវាងបណ្ដាខេត្តជាប់ព្រំដែនប្រទេសទាំងពីរកិច្ចសហប្រតិបត្តិការសេដ្ឋកិច្ចវប្បធម៌វិទ្យាសាស្ត្រនិងបច្ចេកទេសនេះបើតាមសេចក្តីប្រកាសរបស់ក្រសួងការបរទេសកម្ពុជាចុះថ្ងៃទី10ខែមិនិនាសូមបញ្ជាក់ថាជំនួបនៃកិច្
ជាតិនៅទីក្រុងសេណាប្រទេសស្វីសលោកនៃសំអល់នៅថ្ងៃសុក្របានចេញសេចក្តីថ្លែងការណ៍មួយឆ្លើយតបទៅនឹងរបាយការណ៍អង្គការសហប្រជាជាតិដែលបានរិះគន់ដល់កម្ពុជាពាក់ព័ន្ធទៅនឹងបញ្ហាសិទ្ធិមនុស្សថា ជារបាយការណ៍លៀបពណ៌អវិជ្ជមានចំពោះសន្តិសុខមនុស្សនៅកម្ពុជានិងផ្អែកលើព័ត៌មានខ្វះចន្លោះបាតកម្មនេះកើតមានឡើងបន្ទាប់ពីឧត្តមស្នងការអង្គការសហប្រជាជាតិលោកហ្សេតរ៉ាអាត់អាល់ហ៊ូសេនកាលពីថ្ងៃទី8មិនិនាបានបង្ហាញអំពីនិន្នាការគួរឲ្យព្រួយបារម្ភទាក់ទងទៅនឹងសិទ្ធិមនុស្សនៅកម្ពុជាស្រីសុភៈរីកា នៅក្នុងសេចក្តីថ្លែងការណ៍ផ្ទាល់ឯកឧត្តមបានជ្រើសយកតែជ្រុងម្ខាងនៃបញ្ហាហើយលៀបពណ៌អវិជ្ជមានចំពោះស្ថានភាពសិទ្ធិមនុស្សនៅកម្ពុជាតែម្ដងដែលប្រឆាំងទាំងស្រុងនឹងអ្វីដែលបានកើតឡើងជាក់ស្ដែងនេះគឺជាការឆ្លើយតបរបស់លោកនៃសំអល់ឯកអគ្គរដ្ឋទូតនិងជាតំណាងអចិន្ត្រៃយ៍កម្ពុជាប្រចាំអង្គការសហប្រជាជាតិនៅទីក្រុងហ្សឺណែវប្រទេសស្វីសចំពោះសេចក្តីថ្លែងការណ៍ផ្ទាល់មាត់របស់ឧត
ប្រធានអង្គការសហប្រជាជាតិដែលបានចេញផ្សាយនៅថ្ងៃសុក្រនេះការវាយតម្លៃរបស់ឧត្តមស្នងការសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិគឺផ្អែកលើព័ត៌មានខ្វះចន្លោះនិងបានជ្រើសរើសបញ្ហាខ្វះខាតដែលមិនឆ្លើយតបទៅនឹងភាពជាក់ស្ដែងហើយបានមើលរំលងការវិវត្តការតាំងចិត្តដ៏សុចរិតរបស់រដ្ឋាភិបាលកម្ពុជាក្នុងការលើកស្ទួយនិងការពារសិទ្ធិមនុស្ស ខណៈប្រតិភូកម្ពុជាពន្យល់តាមរយៈសេចក្តីថ្លែងការណ៍របស់ខ្លួនថាសេរីភាពនៃការបញ្ចេញមតិមិនមែនជាសិទ្ធិដាច់ខាតនោះទេហើយត្រូវតែប្រើប្រាស់ប្រកបដោយទំនួលខុសត្រូវក្រោមយុត្តាធិការច្បាប់និងបញ្ញត្តិកំពុងអនុវត្តអ្នកប្រើប្រាស់សិទ្ធិមិនគួរលាក់ខ្លួនក្រោមម្លប់សិទ្ធិមនុស្សដើម្បីបង្កអស្ថិរភាពសម្រាប់គោលបំណងពឹសពល់របស់ខ្លួនឡើយ តំណាងអចិន្ត្រៃយ៍កម្ពុជាប្រចាំអង្គការសហប្រជាជាតិចាត់ទុកថាបញ្ហាសិទ្ធិមនុស្សតែងក្លាយជាឧបករណ៍សម្រាប់បង្ខូចកេរ្តិ៍ឈ្មោះរដ្ឋាភិបាលជាពិសេសនៅពេលមានការបោះឆ្នោតម្ដងហើយអង្គភាពខ្លះបានអនុវត្តស្តង់ដារពីរនិងវិធីសាស្ត្រឬអើងចំពោះរដ្ឋាភិបាលពេលនិយាយដល់បញ្ហាសិទ្ធិមនុស្សនៅកម្ពុជា គូជំរាបថាព្រឹត្តិការណ៍នេះកើតឡើងបន្ទាប់ពីឧត្តមស្នងការអង្គការសហប្រជាជាតិលោកZ Raad
អាហូសែនបានថ្លែងក្នុងសន្ទរកថាផ្ទាល់មាត់មួយទៅកាន់ក្រុមប្រឹក្សាសិទ្ធិមនុស្សនាទីក្រុងហ្សឺណែវកាលពីថ្ងៃទី8មីនាដោយបង្ហាញនៅនិន្នាការគួរឲ្យព្រួយបារម្ភមួយចំនួនទាក់ទងនឹងបញ្ហាសិទ្ធិមនុស្សនៅកម្ពុជាឧត្តមស្នងការបានកត់សម្គាល់ថាមុនពេលបោះឆ្នោតមានការចោទប្រកាន់និងគំរាមកំហែងសមាជិកគណៈបកប្រឆាំងព្រមទាំងពលរដ្ឋមួយចំនួនដែលសម្ដែងសេរីភាពក្នុងការបញ្ចេញមតិក្នុងនោះវិសោធនកម្មច្បាប់
ដែលនៅឆ្ងាយពីស្តង់ដារនៃសិទ្ធិមនុស្សក្នុងការបង្កើតសមាគមលើកពីនេះការឃុំខ្លួនអ្នកការពារសិទ្ធិមនុស្សអាចហុកនៅកម្ពុជាមុនពេលកាត់ទោសមកទល់នឹងពេលនេះគឺលើសរយៈពេល10ខែទៅហើយឧត្តមស្នងការអង្គការសហប្រជាជាតិបានសង្កត់ធ្ងន់ចំពោះស្ថានភាពសិទ្ធិមនុស្សនៅកម្ពុជាថាការបោះឆ្នោតដែលអាចជឿទុកចិត្តបានត្រូវតែផ្ដើមចេញពីការធានាថាតុលាការឯករាជ្យមិនលំអៀងហើយសេរីភាពក្នុងការបញ្ចេញមតិការជួបជុំប្រកបដោយសន្តិវិ
ដែលជាបងប្រុសម្ដាយទីតេរបស់មេដឹកនាំកូរ៉េខាងជើងនៅក្នុងខណៈដែលអាជ្ញាធរម៉ាឡេស៊ីបានប្រកាសបញ្ជាអត្តសញ្ញាណជនរងគ្រោះនៃការលើកធ្វើឃាតដោយប្រើថ្នាំពុលគីមីនៅអាកាសយានដ្ឋានកូឡាឡាំពួរថាពិតជារូបលោកគីមចុងណាំបងប្រុសម្ដាយទីតេរបស់ប្រមុខទីមួយកូរ៉េខាងជើងមែនអង្គការហាមឃាត់អាវុធគីមីអន្តរជាតិ អូអេអាសេបានចេញសេចក្តីថ្លែងការណ៍នៅថ្ងៃសុក្រទី15ខែមិនិលឆ្នាំ2017ថ្កោលទោសការប្រើប្រាស់អាវុធគីមីVX និងប្រកាសផ្តល់ជំនួយបច្ចេកទេសប្រសិនបើម៉ាឡេស៊ីត្រូវការយើងស្ដាប់យើងសុកមិញក្រុមប្រឹក្សាប្រតិបត្តិនៃអង្គការហាមឃាត់អាវុធគីមីអន្តរជាតិដែលជាម្ចាស់លិខិតរង្វាន់ Nobel សន្តិភាពឆ្នាំ2013បានសម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងនៅពេលបានទទួលរបាយការណ៍របស់អាជ្ញាធរម៉ាឡេស៊ីស្ដីអំពីការប្រើប្រាស់អាវុធគីមីដ៏មហាពលវិអ៊ីសជាអាវុធសម្រាប់ប្រហារជីវិតមនុស្សកណ្ដាលអាកាសយានដ្ឋានក្រុងកូឡាឡាំពួរ ជាមួយនឹងសេចក្តីថ្លែងការណ៍ថ្កោលទោសយ៉ាងច្បាស់លាស់រាល់គ្រប់ទម្រង់នៃការប្រើប្រាស់អាវុធគីមីអង្គការបានតស៊ើបអង្កេតឃាតកម្មនិងបានបង្ហាញជំហរយ៉ាងជ្រាលជ្រៅរបស់ខ្លួនចង់បាននិងសុំត្រួតពិនិត្យលទ្ធផលផ្លូវការនៅពេលដែលការអង្កេតត្រូវបានបិទបញ្ចប់សព្វគ្រប់អង្គការហាមឃាត់ការប្រើប្រាស់អាវុធគីមីដែលមានភារកិច្ចបំផ្លាញអាវុធគីមីគ្រប់ប្រភេទនៅលើពិភពលោកធ្លាប់បានធ្វើអត្ថាធិការកិច្ចបំផ្លាញស្តុកអា
Kim Jong Nam, bong prom đại tì tây robot Kim Jong Un đại ruột nhị tế khuôn lịch ngày bị prate, nâng đại hiền rí quân robot cùng mình căn âm lại bản to trạc cột Jong Yang, bản sắp nơi ngày tì đã bày cùng phe đại sa ra thiết Kim Ni Pol Vi X, đại chiếc bong bôn lơ mục đại sẽ trái tì nè. Bà tạm cổ rệt khán tổ bố, nì cư chưa phán ca vi bà hà riêng trong lạc đại Jong Yang. Khi ta cảm ní, bán thua ai xâm biệt ca tụt rồi viên Malaysia nâng cổ rệt khán trường đại thlop tay là ổng lợn bì môn lãng tàn tấn. Malaysia ba mặt đánh ai kẹo ra tụt cổ rệt khán trường chanh bì bà tết. Chân chết Malaysia bì nẹ tự bán chạ chanh ruôi bì cổ rệt khán trường. Bàn tốt bì Jong Yang khuất kháng màn áo chanh, đại hạt tay chùm lúa ca tụt. Xùm vây tay ca bà cốt kì lạ bán tốt rồi viên bà cây lạ cổ bà tết tàng bì cơ tr Thiệp tàn tăng bàn chạp bàu ngoài kháng, nơi phê đế bố lý Malaysia mình bỗng bà cổ xa sập chân rô cổ tạo ở Jong Yang tam dòng ná, gồm hẹt bò thạc tới thua ca vị phía tiêm tuột ADN dân. À nhà thô Malaysia, tớ bà mình chạy tạc xe nhàn chân rô cổ, chưa phơi ca nơi thay sọng ní, thạc bật chữ kim Jong Nam, giang bà cót tay mình bàn lùm ất ông phí mật chỗ bài ngay cáp tiêm tuột tì. กระแสสำหรับบัตรลาการทอมมันนนได้บานสำหรับตุ่มเละลูกใส่ผักปีดำไนกรมประชังเลยทั้งนี้บานต่อว่าออยมิ้นกาจับคลุ้นลูกใส่ผักกุนเทตกัดตุ่นหนึ่งทีมตีออยมิ้นกาเลียนแรงจึงปีดำไนระบอลลูกหางเฉียวอันประเทศนิสประเทศนิสประเทศนิสทับได้ตีกุเรคังตุ่งหนึ่งจีนในยุโรปมาไต้กุเรคังตุ่งมันแทนติดกรมเนี่ยประชังลูกใส่ผักบานประกาศว่าผู้เกณฑ์หนึ่งโปรโมทดมขี้เนื้อกันดาวที่กรงเซอุลได้ผู้เกณฑ์ถอดเฟอร์การประชัง หนึ่งอัตตาประทินดีตะเบรุปนี้การปีประมาณคายมุนรอโฮตัวแต่บานสมัยโกลได้นุกการประกาศครั้งเลือดแต่บานเนี่ยวิพีปรุยบารอมทาหนึ่งอาจมีนเพียบตันตั้งการล่างขณะได้กรมความตรวจสอบภาคพื้นเทก็บ้านประมงดมครีผ่องได้เนื้อขนมตีกรงเซอุลนี่
ngày sắc mở sân mấy nhà rạch ở nhà Tài Văn bàn xâm rạch không khuôn để sắt chân mà nẹ đại cho sang sai tha bàn luật yêu ca xâm ngắt áo y rạch thạc bì bà chân. Đầm nâng ní cạt miên nơi tai mùi tháng ngày cả rào y ở bà thiên cả ngày lại xong tới sắp chiếc Tài Văn bàn bảo miên tí ca ca lãng nơi xa ca bà phiêu thua trà rạc cam rà bò tì công bê căng một lửa cọt Tài Văn. Chỉ một phát chung bò đề miên bí xa. การในจับครูนิสิตจันทร์ในโครงการสงสัยทัวร์จารกรรมเอาติกรงไปกังบันทัวร์เอาตุ่มเนี่ยตุ่มลงจันทร์หนึ่งไต้หวันได้ละอ้อกกอลอยหอยนู่นรถแต่ทะลักดันดับแถมติดในทางสมรสมันยุทธอัญญาไต้หวันบันจินเป็นชี้เอาจับขอดครูนิสิตจันทร์เนี่ยได้เกี่ยวสงสัยท่าบันพี่ยิ้มรถบรรจุติ้งตักจัดมันใจกระซุ่มกาบอลเตสไต้หวันมาเนี่ยดำใบจองบันปอลมินสังกัดปีรถทับปิบ้าไต้หวัน ตามกระแสในขนมสกไต้หวันจนสงสัยเชียร์นิสิตจนจิตจันทร์มองปีขาดลิ้นได้เติมบ้านตะตูปัญญาบัตรในสกาวจิไรไต้หวันตามแนวนโยบายรัฐอัญญาไต้หวันเกี่ยวกับข้อมูลนิสิตจันทร์ดำใบเสื้ออังเกตดังท่าต้านิสิตจันทร์มีบ้านดุมลบจับบัตรสนสกเชียร์ไต้หวันได้หรือตีการจับข้อมูลนิสิตจันทร์ในขนมบัตรสงสัยประพฤติจารกรรมการมีในขนมกระติสระใดไต้หวันกลมปุ้งแต่การกาสร้างไซกันแต่คลั่งท่าอารมณ์อำนาจจันทร์กลมปุ้งแต่บังการสกรรมเพียบโยกาสังกัดปีก็ไต้หวัน รัฐอำนาจจันทร์ในบรรทอนบานบรรจงปฏิกรรมอย่างน้าปีกาจับขอดคลุนิสัจจันทร์ในไต้หวันหนุ่มตีส้มจะท่าในบรรเวนจิลูกติมุยเต้ได้อาญาทอไต้หวันจับบานมนุษย์ได้ยกกาปีรัฐไต้หวันเอาปฏิจันทร์กาปีค่ายกัญญาชนมุนตุลาการไต้หวันบานกัดโต้มันไตรจารกัดไต้หวันมาเนี่ยเอาจบกุกดับประเมินน้ำปิดบอดลวดทวีกาเอาพเนียงเงียสืบการสังกัดจันทร์จันทร์ในไต้หวันบานตันตั้งนึงขี้จับตังปีลุกใส่ไส้อิงเวนหมอกปีกันหนักปะเชิดยมได้มีนนิยกาจังบานไอกรีไอกอไต้หวันนุบ
ហើយថានឹងប្រើមីស៊ីលវាយប្រហារយកកោះតៃវ៉ាន់នៅថ្ងៃណាមួយដែលតៃវ៉ាន់ហ៊ានប្រកាសទាមទារឯករាជ្យ Vichu Barang RFI Phnom Penh 92 MHz Siem Reap 92 MHz Bat Nam Bong Krong Prasianuk Nang Kampong Cham 94.5 MHz លោកនាយកជាទីគោរពជាបន្តទៅទីនេះលោកអ្នករមាសស្ដាប់ដំបូងគឺជានីតិបច្ចុប្បន្នភាពកម្ពុជានៅក្នុងសប្ដាហ៍នេះដែលជាការសារព័ត៌មានកម្ពុជាសំខាន់ៗរៀបចំជូនឡើងដោយស្រីសុភ័ក្របន្តមកគឺជានីតិព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃញៀមសុផលចាប់សួរថាតើការចូលរួមពិភាក្សាជនគឺជាការចាំបាច់នៅក្នុងការអភិវឌ្ឍកីឡាខ្មែរ ហើយអ្នកចាំបញ្ចប់គឺជានីតិរៀនភាសាបារាំងមកវិស័យលើកឡើងអំពីវិស័យកីឡាដែលមាននៅទីក្រុងប៉ារីសបច្ចុប្បន្នភាពកម្ពុជាក្នុងសប្តាហ៍នេះ តើនៅក្នុងសប្តាហ៍នេះមានព្រឹត្តិការណ៍អ្វីសំខាន់ៗបានកើតឡើងនៅកម្ពុជាយើងស្ដាប់ស្រីសុភ័ក្រ លោកយិតសរិនប្រតិចារខោនខោលហៅលោកតាសដែលបានចំណាយពេលវេលាស្ទើរពេញមួយជីវិតនៅក្នុងសិល្បៈលខោនបានទទួលមរណភាពហើយកាលពីយប់ថ្ងៃសៅរ៍ទី4មីនាក្នុងជន្មនាយុ96ឆ្នាំមរណភាពរបស់លោកតាបានធ្វើឲ្យសាធារណជនពិសេសសិល្បករសម្ដែងការសោកស្ដាយជាខ្លាំងចំពោះការបាត់បង់ធនធានមនុស្សដ៏កម្រនៅក្នុងវិស័យសិល្បៈលខោនខោលសពិសេសសូមរំលឹកជីវប្រវត្តិខ្លះៗរបស់លោកយិតសរិន ដែលបច្ចុប្បន្នបានចាប់ផ្សាយកាលពីថ្ងៃអាទិត្យសប្តាហ៍មុនលោកយិតសរិនឈ្មោះដើមកៅសត្រូវបានគេប្រសិទ្ធនាមថាជាបិតាសាស្ត្រាចារ្យខោនខោលកើតថ្ងៃទី1កក្កដាឆ្នាំ1965នៅភូមិសារិកាកៅស្រុកលីអែមខេត្តកណ្ដាលលោកបានចាប់ចិត្តស្រឡាញ់នឹងហាត់ទៀននៅខោនខោលតាំងពីអាយុ7ឆ្នាំនៅសាលាបឋមសិក្សាវត្តស្វានដែលនៅស្រុកកំណើតរបស់លោកនៅវ័យ21ឆ្នាំក្រោយពីរៀបអាពាហ៍ពិពាហ៍លោកចាប់ផ្ដើមបោះជំ
ពេលនោះហើយដែលលោកតាកែវសត្រូវបានព្រះករុណាព្រះបាទនរោត្តមសីហនុសព្រះតីប្រោសប្រទានឲ្យលោកដង្ហែព្រះអង្គដើម្បីធ្វើព្រះរាជបូជនីយកម្មតាមបណ្ដាខេត្តនានាដើម្បីតស៊ូទាមទារឯករាជ្យពីបារាំងមកដល់របបខ្មែរក្រហមលោកត្រូវបានពួកខ្មែរក្រហមជំនឿឲ្យទៅរស់នៅខេត្តតាកែវពេលនោះហើយដែលលោកដូចឈ្មោះដើមពីកែវសមកចិត្តសរិនដើម្បីបំផន់ពួកខ្មែរក្រហមលោកត្រូវបានពួកខ្មែរក្រហមចាប់ខ្លួនតែក្រោយមកដោះលែងវិញដោយថាច្រឡំ
ដែលឲ្យលោកនឹងគ្រួសារបានហូបចុករົບក្រាន់ដើម្បីទុកឲ្យលោករំសាយម្ដងម្កាលពេលធ្វើមេតិញក្រោយផ្នែកក្រហមដួលរលំលោកបានងាកបន្តអាជីពជាអ្នកបង្ហាត់ល្ខោនខោលនៅឯស្រុកកំណើតរបស់លោកវិញហើយនៅឆ្នាំ1908លោកក៏ត្រូវបានអញ្ជើញឲ្យមកបង្ហាត់បង្រៀនល្ខោនខោលនៅនាយកដ្ឋានសិល្បៈនិងទស្សនីយភាពនៅក្នុងទីក្រុងភ្នំពេញក្រោយមកនៅឆ្នាំ1908លោកត្រូវបានផ្លាស់ប្ដូរមកបង្ហាត់បង្រៀនល្ខោនខោលនៅសាកលវិទ
tiệt hai nơi chân em bùi bòm bà mô đôi cao sắp rắm lúc trở bàn anh chơi một bằng riêng này sắt lưu ai kết tên là khán khảo bần toàn một tiết nơi chân em bì bòm bàm bấy lúc cả trở bàn anh chơi một bằng riêng là khán khảo đòi sắp mấy tiết nơi ai xà là một xung sắc xa với chất xà lập bạc chập tăng bì chân em bì bòm bàm mốc sau khi bà bà lúc chập đàm rượt trông chì khăn rồi hô tự tù mô đàn áp hiếp nơi ngay tì bàm khai mịn như chân em bì bòm bì giang nà có đòi lúc tay chất xà đến miên xùm nông bò trong cơ môn bê lìa chạy lúc thế muối chì vật ni lúc trong khơi là khán khảo đã chô không bằng chì bên tay cặp hòn bị phục lúc bê sạp tới có lúc bắt phết chật đài xôm chùm đẹp chung thè lúc tay chất xà đến hai ta xó chì tu ai xóa xó không được điểm kê nơi xà lập bạc là khán khảo โลกหลอบบานโจสันไดขนงกรรมวิธีทมทมในขนงแปรบารมีจุเวงนางมหาสับเชียดหนึ่งอันตรายเชียดจิตรานนางบงเรียนละครข่าวดาซาจิตรานจำนวนตั้งปิดชนะมือป้อมประมวยร้อยแปดสิบกลายปีการและบองระบอโลกเป็นมวยชีวิตขนงกาบงเรียนโลกกบานจองกรองสิเพอร์อัมปีละครข่าวตั้งปีดามระหดาจับในเรื่องเตรียมเก๋ได้มีนจำนวนเชี่ยงมือร้อยเพียกลายปีนี้ประติจัยจัดสรรก่อบานพันละจองกรองรูปบางมกตัวองละครข่าวผ่องแดนบานเชี่ยงมือร้อยตัวอังได้มีนมกหนึ่งป้อข้อขอบเหนีย องค์การสังคมสิเวอร์จำนวนจัดสรรใบสถาบันการพิทักษ์บ้านเจมไซส์สิกไลคลายการร่วมมุ้ยเก่าตู้จมบัวกาปะในสายมันต้องเลนสกรรมจุนสุดมนุษย์จำนวนบุญรุกนังอาแกะเลขาติกาโกโจบอมิรุร่วมแต่งการปอนเตียตุลุกไซเตวันีองค์การสังคมสิเวอร์ท่าเอาไว้ได้กับปุ่งกาดล้างคือจิจุตสะเรียบจำตุกจิมมุนดาวอัญญาท้อดำใบบังกราบสำเร็จจุดตัวมุนเปิดบอชนาทกรมประชาคมสังกัด องค์การสังคมสิเวอร์ต่างอ้อบานสนาออยรอทาปีบ้าบรรชุบสกรรมมาเพียบนี้เฮาท่ามันตรัมเต้าตามเพลิดจับดูเตะโลกในนี้กระโปรงสนับการสรบปฏิการกัมพูชีปลอดจำสัปดาห์เอฟีเอลเอสอี ลูกในยุโรปมันไต่คนแสนกาปิดไฟชั้นบานทลายสันตรกถาปีกันไลฟ์เส้นคืนนี้วีประหารนังตุ่มเลี้ยซาสำงัดจีจานเปียปอนนังปะประชังเนื้อเปรตลูกคนแสนบานประกาศตัวตู้สกอซาสำเร็จระบักล้วนได้ในเย็นคืนนี้จะมวยนังลูกกึมสุขะท่าจีกาเปิดจำนายเนื้อเปรตเสียประมุกริโรธาปีบาลบานประกาศท้าเมียนเนียริกาเอายุรุกลูกปีพิเตกนองระบักปะประชังสันตรกถาแต่งเปรตนังหลงงี้คือสันทวบวีประหารจมปุ่นลูกสามแรงสี่พร้อมจีมวยคืนนี้ได้ โลกในยุโรปมันไตรคนแสนกับบ้านปรเมียนเตอร์ประเทศองค์การสังคมสิเวิลกัมพูชีเนี่ยก็เอาดาหัวปีตัวในตีระบักลูนบ่ตามโลกในยุโรปมันไตรโลกมันคั่งนั่งเนี่ยดัดเพลิงดูเต้แต่คั่งนั่งเนี่ยหัวใจหายชอส่งสับต่อซากระบักโลกในยุโรปมันไตรคนแสนได้บรรจุยื่นบ้านจับสายการพิจารณา เมียนมวยโยบัตาเธออันเดียวอ้อยชวาเจออันเดียวนะก็มาใหญ่ใหญ่เธอแม่งเปียกเปิดไม่ให้เที่ยวมือคืนเยอะจะพรำนั่นโยบายที่ยืนขึ้นเนี่ยเรื่องนั่นโยบายในอันเดียวก็มาใหญ่ใหญ่ใหญ่ใส่สัตว์แบบการใส่ใจนะหรือใส่นะก็หายไปยากเมียนหายแต่ศอกไม้กลมกลมถากอ้อยแต่อันเธออันเดียวอันเมียนสุดตาข้อกุกอ้อยอะไรเยอะจุด ว่านั่นจะบาดเกลียวจบกุบจบจะวักวังลุยนะมาจังกี้ประกาศมาสมัยตันลูกไอ้จังมันเนี้ยประกาศอันเดียวนะประกาศอังกาครั้งรัฐบาลเนอะไอ้ดอกกิจจ์ตะกี้ประกาศจบครูนไอ้เงี้ยถึงไอ้พรำมันตกกันให้ลูกไอ้ไม่จะรันดองอ่ะเพียงมันข้างหน้าเนี้ยมันเหลืองข้างหน้าเนี้ยหุ่นหางจอด โลกกำศกได้ร้องการดังปลอปีโลกในยุโรปมาไต้หุ่นแสนบานบางไฮมกจะเลือกดับบ้องเนื้อสละอุตโตกาปีโรเซียไงจันดามสัปดาห์ดับใบสนับสาวนาคาเลือกบันดังมันสกจัดนึงในการสมรักคุ้มคลุ้นระบาดโลกตุลาการสละอุตโตบานสมรักดับกอซากรอมระบาดสละดับบ้องอริจินิพนมปิ้งเอาบรรทออคุ้มคลุ้นโลกเราได้
ក្រុងសំលៀកបំពាក់ពណ៌ស្លាទុំដោះពុកមាត់តិចតិចលោកកឹមសុខបានស្រែកប្រាប់ក្រុមអ្នកកសែតខណៈដែលប៉ូលីសរុញក្បាលចូលក្នុងឡានថាសូមលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបញ្ឈប់បញ្ជូនមនុស្សទៅបញ្ចុះបញ្ចូលរុកលោកក្នុងពន្ធនាគារបន្តទៀតទៅលោកនាយនេះកំពុងស្ដាប់ការសរុបព្រឹត្តិការណ៍កម្ពុជាប្រចាំសប្ដាហ៍ គណៈបកប្រជាជនកម្ពុជាបានប្រមានប្តឹងគណៈបកសង្គ្រោះជាតិទៅកាន់តុលាការក្នុងករណីដែលបកប្រឆាំងដល់ធំមួយនេះមិនព្រមធ្វើការកែតម្រូវខ្លឹមសារពាក្យស្លោកដែលថាដូមេឃុំបំរើបកដាក់មេឃុំបំរើរាសម្រាប់គណៈបកកណ្ដាលអំណាចពាក្យស្លោកនេះគឺមានចរិតញុះញង់បង្កហេតុនិងប្រមាថមើងងាយធ្ងន់ធ្ងរដល់មន្ត្រីឃុំសង្កាត់ទូទាំងប្រទេសលោកសុកអេសាអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាបានប្រាប់វិទ្យុបារាំងអន្តរជាតិថាបកប្
ដែលអ្នកនាំពាក្យបក្សសង្គ្រោះជាតិអះអាងថាពាក្យស្លោកនេះមិនបានសំដៅទៅលើមេឃុំរបស់គណៈបកនយោបាយណាមួយនោះទេ ច្បាប់ស្តីពីគណៈបកនយោបាយត្រូវបានដាក់ប្រកាសឲ្យប្រើប្រាស់ជាផ្លូវការហើយកាលពីថ្ងៃទី7មិនិនេះនេះបើតាមព្រឹត្តិក្រមដែលប្រមុខរដ្ឋស្តីទីលោកសៃឈុំប្រធានព្រឹទ្ធសភាចុះហត្ថលេខាជំនួសប្រមហាក្សត្រគូជំរាបថាព្រឹត្តិក្រមនេះមានចំនួន 50 មេត្រាត្រូវបានរដ្ឋសភាអនុម័តកាលពីថ្ងៃទី 26ខែកុម្ភៈនិងព្រឹទ្ធសភាពិនិត្យចប់សពគ្រប់លើកតិច្បាប់កាលពីថ្ងៃទី 23ខែកុម្ភៈ ការពិធីបុតកម្ពុជាបានរៀបចំទិវាសិទ្ធិអន្តរជាតិ8មីនាលើកទី106ក្នុងនោះទាំងរដ្ឋាភិបាលនិងអង្គការសង្គមស៊ីវិលបានរៀបចំទិវានេះដាច់ដោយឡែកពីគ្នាក្រោមប្រធានបទផ្សេងគ្នាប៉ុន្តែអត្ថន័យតែមួយគឺចូលរួមលើកកម្ពស់តម្លៃស្ត្រីយើងស្ដាប់អេងកំផុងរីកាដែលជាការចាក់ផ្សាយឡើងវិញ នៅក្នុងទិវាសិទ្ធិអន្តរជាតិ8មីនាប្រមុខរដ្ឋាភិបាលលោកហ៊ុនសែនបានអះអាងថាស្ត្រីបានចូលរួមគ្រប់វិស័យនៅក្នុងសង្គមនាពេលបច្ចុប្បន្នដោយគ្មានការរើសអើងហើយស្ត្រីត្រូវបានការពារតាមផ្លូវច្បាប់នៅកម្ពុជាប្រមុខរដ្ឋាភិបាលបន្តអះអាងថាស្ត្រីជាឆ្អឹងខ្នងនៃសង្គមជាតិដោយក្នុងនោះថ្លៃសេវាពលកម្មរបស់កម្មករជាស្ត្រីក្នុងវិស័យកាត់ដេរមានចំនួនខ្ពស់ជាបណ្ដាប្រទេសមួយចំនួនសម្រាប់លោកនាយករដ្ឋម
ជាថ្មីទៀតប្រមុខរដ្ឋាភិបាលបានអង្គទិវនេះឲ្យរួមគ្នាទប់ស្កាត់អំពើហិង្សាលើស្ត្រីនិងកុមារដោយចាប់តាំងពីពួកគេនៅកុមារភាពក្នុងនោះបុរសត្រូវរួមគ្នាលើកកម្ពស់វប្បធម៌អហិង្សាសមញ្ញថាប្រសាទរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនធ្វើឡើងនៅក្នុងទិវាសិទ្ធិនារីអន្តរជាតិ8មីនានាសាលមហោស្រពកោះពេជ្រក្រោមប្រធានបទស្ត្រីដើម្បីសុខសន្តិភាពនិងវឌ្ឍនភាព ដែលឡែកសម្រាប់អង្គការសង្គមស៊ីវិលបារីបចំទិវាសិទ្ធិនារីអន្តរជាតិ8មីនានេះក្រោមប្រធានបទស្ត្រីចូលរួមនៅក្នុងការសម្រេចចិត្តក្នុងនោះមានការចូលរួមពីសំណាក់ស្ត្រីមកពីវិស័យកាត់ដេតំណាងក្រសួងកិច្ចការនារីតំណាងស្ត្រីមកពីសេវាកម្សាននានាដែលពួកគេបានលើកឡើងពីបញ្ហាប្រឈមនឹងការរើសអើងនានាដែលស្ត្រីកំពុងជួបប្រទះ ក្នុងនោះក៏មានដែរតំណាងស្ត្រីបារីកុនចម្ពោះសកម្មភាពការងាររបស់ក្រសួងកិច្ចការនារីដែលមិនបានអើពើជាមួយស្ត្រីដែលឡែកឆ្លៀតនៅក្នុងឱកាសទិវាសិទ្ធិនារីអន្តរជាតិ8មីនាលើកទី206ប្រមូលនេះដែរអ្នកស្រីចក់សុភាប្រធានមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាស្នើឲ្យមានសកម្មភាពដ៏ក្លាហានដើម្បីធានាឲ្យមានសមភាពយេនឌ័រនិងបញ្ឈប់នឹងអំពើហិង្សាដែលសារយេនឌ័រគ្រប់ទម្រង់ទាំងអស់អ្នកស្រីចក់សុភាពក៏បានលើកកសាងនូវ
ដែលជារឿយៗជន់ណៃដល់មន្ត្រីបានផ្ដន់ទៀតទៅចាក់ស្ដែងមរណភាពរបស់អ្នកស្រីប៉ែនសុគន្ធានាពេលថ្មីៗនេះដែលបានຕົកឲ្យករហូតលឹមទឹកស្លាប់នៅក្នុងទន្លេនៅរាជធានីភ្នំពេញដែលបង្ហាញឲ្យឃើញពីការមិនអើពើដែលគួរឲ្យសោកស្ដាយចំពោះសិទ្ធិរបស់ស្ត្រីលោកនាងកំពុងស្ដាប់ការសរុបព្រឹត្តិការណ៍កម្ពុជាប្រចាំសប្ដាហ៍ ABC
เมฆคมชายสังกัดเชียงปีโรยในแคดเซนคณีจำนวนบุญกาปิดคายตีปรำบุญมีนี้บานเจงยัดเก่าตุกขณะปะสังกูเชียดจมพวกกาเจงโกนโยบายเจ้าประกันเมฆคมชายสังกัดแต่งอ้อท่าบอมราปะเมฆคมชายสังกัดปะประชีชนกัมพูชีต่างนู้คือมอกปิดคายกำปงสปือกระเจ๊ะแปรวิฮีกำปงแจมนังริตนีพรมปิงจีนามอย่างแต่งนู้บานจัดตกท่าซานโยบายระบบปะสังกูเชียดเมียนจะรักโนอักเคราะห์นังเมียนเจตนาจ้องบอมพลางจมพูวิระเพียบระบบเมฆ คมใจสังกัดได้กำปองบำราประชีพปรวัตหนึ่งจีการประมาทชันแต่ระบอบประชีพปรวัตได้บ้านบอชนาวจูนเมฆคมใจสังกัดหนึ่งกรมประชาคมสังกัดตามระยะขณะปะนโยบายอย่างนากระดอยขณะปะสังกูเชียบานปะได้แซดจมปูกาเก่าตัวนี้เขาจัดตกทาเปียสลาวระบอบขณะปะขมิ้นเอาไว้คอชกงดูตีฉน้ำตีใบในนิติการตีปรามระบอบริโรธาปิบาลกัมพูชีสมรัยมานโกนโยบายจำนวนประมวยปันนอขนงจมน้ำโกนโยบายได้เมียนโซจนะโกชบานลอสระบอบประมวย กูนโยบายจำนวนประมาณปีริโรธาปิบาลอันวอดบานสำหรับคลาคลาจำนายกูนโยบายจำนวนใบเสียงเทียดริโรธาปิบาลอันวอดได้แต่เหมือนอาสำหรับบ้านหรือสำหรับบ้านแตกตัวบาดเทียบหนึ่งการสัญญาระบอบครูนี่บอกตามระบายการในการคลอมมือหนึ่งการประดับประตูเลือกและตะพอนในการอันวอดกูนโยบายระบอบริโรธาปิบาลนิติการตีปรามชั่งปีใบอันประจนะจูนปอร์มีนี่ลางวิง นโยบายจำนวนประมุ่ยได้รัฐบาลสหรัฐบ้านรวมเมียนกำนันเศรษฐกิจประจำปีเพื่อรอยครองมุ่ยชั้นการบรรทอนเพียรไกรกรมุ่ยเพื่อรอยครองมุ่ยชั้นการบรรชุบการปลอดสัมปทานในเศรษฐกิจการก่อสร้างกลยุทธ์ใบชีสในปีลมเนื้อฐานการเรียบจำกลยุทธ์ใบดัชนีจุนติกรงหนึ่งการบังการกลยุทธ์ใบในปีมกราบ่หนึ่งการเงียจำนายกลยุทธ์ใบจำนวนประมุ่ยได้รัฐบาลอนุวัตบานคละหนึ่งสหรัฐบานคละเมียนโดจีการนำองค์กรเช่นบ้าน มวยเลียนต้อนการเรียกซาปเตนในซาตักซาบการช่วยบัญชีได้ทีเซวาตักซาบการปงริกาบกดพวงอักิสนีปีบันดาลเจ็ดระหดดาดพุ่มโกดายจำนวนเตชโชกลายโปรเตชนำปีปอนดาปรำใบหนึ่งการบรรทอกอสร้างอนุวัชเชลัยอัยบานกรุบคุมจำนายกลยุทธ์ใบจำนวนใบได้รัฐบาลอนุวัตแต่มันอายสำหรับบ้านหรือสำหรับบ้านแต่ตัวนู้คือการเรียกซาปเตได้กรอบดับดาไปเชื้อการกลายลมอเพลลมจนอบัตปีใบร้อยเตอร์บุญร้อยกิโลเมตร ขนมชั้นนำหนึ่งกะได้เอาดำเนินการระบอบประสาทนิวอร์สำหรับกรรมกรยุทธ์เจ็ดขนมวิสาหกิจจุนในบทตามระบายการระบอบองค์การคอนเฟลกราปินี้ระบายการดอดได้กับบันปราบประตูผ่องได้สำหรับชั้นนำตีใบแต่เลิกกลยุทธ์ใบได้มันมีนโซชนากรจะบ้าหล่อได้มีนประจิบรอดจำนวนเชียงบุญรอยเนะในดับบุญแคดดิทินิจรวมประดาบประตูขนมโนปูรอดประมาณดับประบุญเพียรอยเป็นเจ็ดหกสปีเพียรอยเป็นเจ็ดคละหนึ่งดับประบุญเพียรอยเทียดมันเป็นเจ็ด เตลือลตะพ่อในการอนุวัตกลยุทธ์ใบระบบริจรัฐบาลกัมพูชีขนงวิสัยจำนวนบุญเต็มมวยวิสัยกาปีเชียสันเตซอกนังสนับสนุนสาธารณะปรดจำนวนดับประบายเปรย์เป็นเจ็ดหกสับเปรย์เป็นเจ็ดคละหนึ่งมาเพย์มวยเปรย์เทียดมันเป็นเจ็ด ตีปีวิสัยการพิวัติเศรษฐกิจปรรถดับประมวลเพียร้อยเป็นเจ็ดหกสิบใบเพียร้อยเป็นเจ็ดคละหนึ่งมาเพย์ปีเพียร้อยมันเป็นเจ็ดตีใบวิสัยอบรมสกขาปีบาลกางเงียวัปปะท้อนหนึ่งสังกุมกัจเตลเจ็ดปรรถดับจำนวนมาเพย์เพียร้อยหกสิบใบเพียร้อยเทียดเป็นเจ็ดคละหนึ่งดับประมวลเพียร้อยมันเป็นเจ็ดบัดตามระบายการระบังการคอนเฟลวิสัยตีบุญคือเจียวิสัยได้ปรรถดับมันเป็นเจ็ดจานจีเก นกคือวิสัยปุงเรื่องรัฐบาลสาธารณะวิมาจิกะหนึ่งวิสหมาจิกะการปุงเรื่องพระราชบัตรประปอนยุติทว่าหนึ่งการประชังอำเภอปุกระลุยมีนปรรถมาเผยปีเพริ่ยมันเป็นเจ็ดคณะหกสเปริ่ยเทียดเป็นเจ็ดคละขนงจำนำและปราบประตูแตงอ้อมีนตายจำนวนดับประปีเพริ่ยเป็นเนาะได้เป็นเจ็ดการอนุวัตรระบาดรัฐบาลในขนงวิสัยนี้นกในนิ้งกับปุงสนับการสรบปฏิการกัมพูชีปลอดจำสัปดาห์ ในชั้นปีปอนด์ดับประปีนี้กัมพูชีซอลสเรือประมาณเชียงปรามเลี่ยนเต้าได้ปิดบ้านในโครงการนอมเจงนี่คือจิการตัวสกอร์ระบอบลูกในยุโรปมาใต้หุ่นแสนขนมอักกะอันเชิญบรรจุคันสีม้าในวัดเสรีสากโก้แคทริเวงกาปิดประทังไงตีดอกไม่เนียบตามลูกในยุโรปมาใต้หุ่นแสนมูลแฮดเดฟเฟอร์ไอซอลสเรือปิดบ้านนอมเจงคือโดยซาตายปฏิจจคางกัมพูชีโดยจิตไทยเวียดนามมีจันมาอันดีจิตามได้ทรวงแต่ติ้งสเรือปิดกัมพูชีใบจินเล่งติ้งตะวิ้งโดยซา ตายปฏิแต่งลูกกอผลัดสร้อยเลือกดำรายการได้เชิดขนมออกการนี้ลูกในยุโรปมาใต้หุ่นแสนบานดิกลติดดอนเนี่ยในยุบายแต่สัญญาท้าช่วยดมลางไทยองกรหนึ่งสร้อยในปีใดกันนะปะระบอบครุ่นชนะชนาวการสัญญานี้ตระบานลูกหุ่นแสนจัดตกท้าจีเรื่องได้เหมือนอาจฟื้นตะรวย
Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Cà phê phụ nón sẽ nhằm mê đáy, cà phê thô mà chết sắp chung ngay chung ngay phần lật đào cổng dư vị chuẩn dụ vẹn nề rì khả mai. Sẽ có vị trí lại ai kết thúc nơi Campuchia CUS, sạc xa đảm bây bốc lực lạc nạ xâm bạch lọ bảo bấy, sạc xa nơi CUS. Mà xin tất cả đời mà ở đây này, chỉ phải là tập hòa lùng đập thân ạ lịch mùi rồi bảo bệnh chụp bốn, mình cổ bảo phê tạm đồng rời ca rồi bảo lục nè. Sẽ hạ có xã rời riêng khả mái, lục bằng lại phải chơi sẵn sẵn đã khả mình chết kì mì bồn. Tại tổng tư đưa sắp lên xôn chết sắp rộng bí, bí rời cây sắp rộng buôn, phạm buôn rời hạ sắp bầy, nâng xôn đập bí, bầy rời đập bí rời xám sắp buôn. Phật tất cả Campuchia bảo chăm thầy. ตัวเรียบจำปฏิกากีฬาซีเกมจีเลือกนำโบงระบอบประเทศกัมพูชีชั้นปีปอนมาเผยใบเปเวเลียเนเวนกรอนบาร์ได้เปเวเลียนิกมงกรและคณะดาอัตตะผลลึกนั่งเนี่ยประชากรเตกีฬาขมายอาจเตรียมครูนบันครบกรอน ก็ปัญไตบ้ามันมีการกายตุ่มลงจุบาลวัดจีพีไซจอลนาออยมินการจูรูมปีสำนักวิสัยไอเกจุนลุนุกการเตรียมระบบกัมพูชีนั่งมันตัวบานอัตภาพจีพลายประการมือตีกาปีจงชนำเต๋อโลกนี้รำมันไตหุ่นไซมันอัมฟิวบริอาวิสัยไอเกจุนโจรูมอุปถัมภ์คอมโทรดาวิสัยเซมเซนในกาลาจิตดามิช่วยจุ่มรุนกีฬาขมายเอาเงินสัมตุเติมมกเตรียมคล้วนถ้วยจิมจับเตะเรียบจำกีฬาชนะดัมบอลตอนนี้สมัยจะสับสกัดกีฬาได้เรียบจำลางได้ยิ้มสุพรรณ การปิดตัวสวัสดิ์ชนำไปสับการสับนั่งตัวสวัสดิ์ชนำปีปอนประเภทกีฬาขมายมวยจุ่มนวลเตรียมมือเคืองทาบานดาวเตมกเกิมเกิมคละในตรึงหนึ่งประเภทกีฬาคลาสิกดาวถอยกร้อยก็มีนกัมพูชีแต่งชงมกมันเฮียนตัวยกพีระกัจจีมาจากประเทศในการเรียบจำการประกวดกีฬาซีเกมโดยประเทศดาวเชียสมาชิกอาเซียนประมวลเซนเตียน ก็เป็นแต่บรรทออปีกาตั้งจัดตัวยกเชียร์เลือกนำบงการเรียบจำกีฬาซีเกมชนะปีปอนมาเผยใบกัมพูชีก็บานนอมเคลียร์กึศกูปีกีฬาลังวิ่งการโจรมปีวิสัยไอเกจุนเตรียมจุ่มเนียงกีฬากึศหามีนเพียบจำบัดลูกปัดจำรานอาเกลิคาติกาคณะกรรมการจีดโอลิมปิกกัมพูชีในขนมกุนโยปายโรปะกีฬาอันตรายจีดเกิดโอเจก็ ความมันเป็นแบบโอลิมปิกอันตรายเกี่ยวกับการใจท่าจารณาโอลิมปิกรูปมันก็ได้ใช้แต่การโจรมสาขาปีไตกูให้ไตกูหรือว่าจารณาโอลิมปิกคือมีรัฐบาลอย่างเป็นสายไอเกจุนเจจารกอปีทมได้ตัวตรงเอาจารณาไกลาในเรื่องครบโลกนั่งเรือรูปเรียนเงินชีวิตจังเรียนเคยกรรมเพียบานละอ่อนจบใจ ลูกไม่ตัวละอาเกลิคาติกาหนึ่งจีเนนอมเปียสะป้อนเกล้าบาตรวจคอมพิวเตอร์เลือกยกบาตรวจชิอุติหอชิการจำบัดนะจำบัดเหมือนเดิมบ่นักเชื่อมใจในกระทรวงเกี่ยวกับบาตรวจแต่ชั่มในจีนดังกระนั้นคือไปแต่บอลฟาดไปคือยืมเกี่ยวกับบาตรวจเกี่ยวกับการที่ว่าการแบบพิการเงียบร้อยยืมไอ้ดังอ่อนนั่งตึงประตูบรรดาทุกจีนโดยนั่นคือยืมตั้งแต่หาสติโรยแต่บ้านเราปีใหญ่เนี่ยประทับบอลเซอร์นะบ้านฉันนั่นคือมีได้ทาคือการจำบัดนะ เป็นเส้นอันนั้นคือให้พิจารณาคู่วิพากษ์จำบ้านสำหรับนายจากการตัวตรงพ้องปัจจัยอันนั้นยืมมือว่าตัวใบจีบเตี้ยห้องเป็นคนโลภปฏิแต่เมียนลุยจ้างยานากระไรก็คือเธอการอยากให้สปอนเซอร์ให้ก็สปอนเซอร์ก็ควักเตี้ยการอยากให้ท้าอันนั้นใบจูรุ่มจมวยหนึ่งกรรมวิธีเกล้าได้ไปพูดอันนั้นคืออัตโนมัติเกล้าคืออยากให้เวียกรมรายในข้อติยาวจีบจีบเป็นอิสระต่อถึงกลุ่มจังเตอร์คุณพิบรบกเกล้านั้นเวียไปช่วยเอาจมแน่นต่อการสับสายต่อการ เรื่องของตัวสำไรระบบในอุปถัมภ์ให้นั่งรูปถอดบอกว่าลูกนางระพดประเทศสมาคมไอคิโดกัมพูชีนั่งจิตรูบังวักเชียงมาเผยชนะมกฮายนุออยดังถ้าคุณไม่ยังเจอการชนะบัดนอมเปลี่ยวเนียวโดยสาธารณมุกมอดเอลาสมรภูมิไม่จังยังเปลี่ยวเนียวตักจัดชนะอาชีพดำไปเลือกสตุยมุกมอดกัมพูชีเลือก มุกบัตรตรงเชียดจังเปลี่ยนเนื้อเนี่ยเดมีนทนเทียนให้อัตตันบานช่วยเอาไปก็โจรวมนำไปอบทำตามที่แล้วก็มาอีกขึ้นจะ
ស្រាបៀរណាយើងឃើញស្រាប់ហើយណាដូចបាល់អីយើងឃើញតែស្រាបៀរយើងឃើញតែផលិតផលដែលគ្រឿងសង្វឹងគ្រឿងអីគាត់ជួយអីចុះអាក្រុមហ៊ុនផ្សេងៗទៀតល្អៗមកកណ្ដោតែញ៉ាំនៅស្រុកយើងហ្នឹងព្រោះអីយើងមិនអាចបង្កថាវិការរត់ទាំងស្រុងនេះហើយនៅស្រុកគេក៏ចិត្តដែរខ្ញុំសួរឲ្យដូចនៅជប៉ុនដែរអីអ្នកដែលបានមានតៃមានអីនឹងគ្មានគោលការណ៍រត់ឲ្យលុយឯណារត់ម៉ឺនអីមកបន្ថែមទៅយើងហ្នឹងទេតែញ៉ាំឯកជនគ
ក្នុងការអភិវឌ្ឍកីឡាគឺជាការដើរទន្ទឹមគ្នារវាងរដ្ឋាភិបាលនិងឯកជនបាទកីឡាទាំងអស់ទាំងប្រភេទកីឡាទាំងសកម្មភាពកីឡាទាំងការអភិវឌ្ឍកីឡាមិនថាអត់មានការគ្រប់គ្រងពីរដ្ឋាភិបាលនិងមិនថាអត់មានការគ្រប់គ្រងពីវិស័យឯកជនទេហើយបានជានៅក្នុងហ្នឹងគេឲ្យអនុវត្តនៅគោលការណ៍4Pพอพีนั่นคือมีทับลิกภายในทารอดมีไพรเวทมีทางใจไอ้กิจจุนจะรวมมีพีพอลมีประชาชนจะรวมด้วยใครยังเรียนโปรโมชั่นมีการเรียกจำมาบ้านออกนุ่งของฟอร์พีนั่นที่ภายในทารอดมีเกิดขาประบัติการเนี่ยในขนมกรุ๊ปมันจะท่านมันไก่ลาเนี่ยเป็นที่จำรานกับพวกไก่ลาเวียดเจีย ดีไซน์มวยได้เจ็บดีไซน์สังคมดีไซน์โตตรงสังคมนั่งดีไซน์อาภิวัตสังคมเพื่อเป็นแมนเจ็บดีไซน์ได้หลายนามมวยเด็กจิกาปัตกาอุปถัมภ์ดอลกีฬาหรือสปอนเซอร์สำหรับปริบัติปฏิกรรมวิจิตรเติร์ปงไพ่เตลือกาจุ่มร้อยปีธนาดักนอมจีบอดพิสาวเนี่ยไปใจกะติมันมีสมัติเพียบเตะเตียงในอุปถัมภ์ตีนิบตามลูกนางระบุ ตัวจะเป็นไทยเทียบไทยเป็นไทยตัวจะเช่นปีชนะดักน้อมเบอร์สมัครเทียบเนี่ยไปใจกันเองอัดอัดทีวันนี้อัดอัดสั่งไฟนิโรปาร์ตรวจได้ตอนนี้ยังนะเขาสปอนเซอร์กี่มือยืนเนี่ยดักน้อมเลยเขาต้องเย็นเทควาสมนุกจัดควางเพิ่มแรงผลงานไอ้เครื่องเจ๊ะและทางการเงินยืนเงินแผ่นตาไอ้ปานลอยอย่างไม่ที่อย่างไม่ชั่งน้ำตีมวยยืน เช่นกับรัฐนายืนกรุงยืนกับรัฐนายกับรัฐนายจังสปอนเซอร์คลักเกี่ยวกับเรื่องการเสนอยืนเรื่องการพูดเรียนพิการยืนเรื่องสปาร์ลอดได้แมนท่าจำไปตอบสอบสายได้ปัจจัยเรื่องเงินแผ่นกาสปาร์ลอดให้นักเรียนสกรรมเพียรสปาร์ลอดให้เด็กผู้ชายเกี่ยวกับเกี่ยวกับเรื่องตกจิตได้ยืนตีตีอย่างจะให้เกี่ยวกับเรื่องการเป็นเงี้ยไม่ใช่ตีอะไรเรื่องเรื่องการเป็นก่อสร้างสนามใดเด็ดไป ลูกไม่ตัวลาตัวสควอดได้ท่าเจ้าพนักงานตัวเดือดสาเกี่ยวกับสถานการณ์นโยบายฟกเตอร์บอยยืนเตียงยาเตียงนโยบายเตียงประเทศที่จะไหนเนี่ยอันนั้นจิกาเพื่อคือในอุปถัมภ์กองทัพคือยืมเงินใส่กระเป๋าเด็กนะจิตใจกันในการนำเงินใส่เมียนได้เกี่ยวกับโรซี่หมอกฟื้นการจูรุมยาให้ท่ากาอภิวัตประเทศเลยนั่นอันนั้นคือเมียนได้ทำก็ยืนคลาดคลาดเลยเนี่ยในอุปถัมภ์กองทัพได้ถ้ายืนเชื่อเลยนี่เบียร์โดยสารประทานที่ประเทศการต่างเมียน ที่ให้เชื่อเลื่อนท้องให้หนึ่งประเทศพิจารณาเราท้องการยุติธรรมระบบสังคมการปกครองดังเช่นไต้อันนั้นก็ได้ตรวจสอบนี้บ้างลูกวัดจำรานบรรทายท้าฉันเตะจำใบขนงการช่วยจุ่มรอยดาวิสัยกีฬาได้กองบุญเชียร์มันทรมีนกันลองมองเป็นนี่มีนเอาหายจีฮัดน้อมอายุมันปีบาเชื่อเตะเทวสิกใดสันนิษฐานปีกใดสังคมทำมีนการปลายปลัวหมกหมัดไหมระบบกีฬากองบุญเชียร์เนี่ยเป็นอนาคต การกำหนดกฎหมายคือเรื่องการชันแจกต่างๆให้เหล่านี้ชันแจกโยบายชันแจกวัฒนธรรมปานประกอบจุนอย่างเกาะกระต่ายชมพูเนี่ยจะมีเรื่องท่าผ่านน้องกับพี่จะมีกันลาโดยเฉพาะจังยืนคืนท่าจมลึกกระโชมอย่างไรอุปสรรคอย่างไรเวียนอย่างไรก็ตามก็เลยจะผูกเปียชมพูจะรบจุกจี ในเจสไปสังคมหาเยื่อสายโรคจุกเจียกานในชนามบิปอนไผ่ไปแต่เชี่ยเกยลำนาหรือก็เตโมรต่อสำหรับวัตสาเจียพอยืนจึงกองรอยรอบปอนชนามดมกเนี่ยลูกบัตรจำรานบรรทายยังคืนเงียนจุดหลักไปได้ยังคงแบบเพื่อให้จุดหลักไปนั่งเงียนแต่จุดหลักมวยเสียแต่เงียนก็ไปมารอมคลังที่เก๋จุดหลักจีมวยให้ทาหรือจะมาจำปอนคือปันในท่าบะเมียนถักกาบะเมียนรวยเงียนนาตะเพียบกุ้งก้อนก่อสร้างประตูปานจุดหลักไป
chia một chạm tiền nâng thì thuê lại là cái thuê lại là mình sắp tới thì hai tháng nó bỏ tan bên tay chấm nói gì vậy này chấm nói chấm thắng như vậy thì chấm mang tập hiệp vào cái là có là cái này là nâng mang tập bạn cái có sang bạn nông ca thuê ở dùng miền quân tập hiệp hay về thật nơi khả năng thì hai tháng mười mình toàn thuê nhầm phí quân tập hiệp tất cả con này là mình chẳng hay bán chiếc tiền là mình phải chung rồi nhau miền ca của ông rồi thắng nằm bày áo cả bất khắc nằm bày ơi quân tập hiệp nâng sẽ mang tập hiệp vào cái là có mà cái này bỏ dưỡng tới bỏ năm nâng miền xã đàn của nâng miền là tạo một hiệp lửa ở tập tế chết hàng lúc năng ra vụt có một chiếc đại thả nè ông bà thông xa máy ní mình xót đôi lượng môn tế vì bị sai ai kỳ chân có vấn đề bỏ phê kỳ là khắc khóa xa mà kịp tế khăn ống có chi chùm nói đại thứ ở chỗ xoay đại nhà để cho rùm nâng cao thì rất thả bàn tiêu nếu nâng cho ra nâng tích nhé bằng ở đây để xem chạp ở rám chạp ở rám chơi xa rám băng thả học bọn khá nên nè cho rùm nâng mình khóa thì tôi thấy nhà cao xa mà kỳ kia mình toàn là ổn trời ca sắp xa kia trời ca bàn chạy kia là cách kia chẳng dây tha kia là ổn mình tích tư dương mình ổn tích tư ruộng kia đó nè còn ôi là ổn anh ôi thế tôi là anh mình thư ca ban ấy chơi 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 bố nẹ khá kia chuối là mấy mùa kia kia mình men dương trang ban chẳng này dương trang ban ấy ấy cầm lăng ruộng nhóm chọn khi nào thạ quan khác hoặc sponsor nè thạ quan khác miền sponsor bị bay hết đấy đáng nghĩa thế thông hay chẳng lô là mình nhẹ trên một liền kháng với mình nhẹ tiết ăn chất được chỉ bẹ ý ca chẳng á lúc mai tổ lạ bằng thèm chúng anh đang để được bảo toàn mũi dương thái dương đi chậm lại và dương kêu luôn dương cả bị tam sam bốn bạc sam bốn bạc lấy như này thái dương lại cho một lầu nữa ta đã cho một ban lò xa nên cái tập thế này ở bên tai tập thế chỉ khang tập thế đến cái bài dương nữa có khi ta lướt này hay được rồi dương thái thì hay thái bị ca thì cái gì có khi nữa có việc buồn và chuyện thế dương thái ca chậm bạch á xem đẹp cả thêm một trăm từ từ đó suy diễn năm đi vào một thấy bảy nữa cứ miền ca cho rùm toàn tập bàn cái hai bên này bên trên vì đi cho thầy bị bá hay chỉ bị xét từ nhà ông Tom control tầng ngõ đại con cho rùm chúng mới dương anh đứng bàn dương miền cầm trán bị phía bên chính miền nhà đứng phía bên chính dưới bị tập bốn như đây là bốn chân nhé rồi và phân chia qua trong Rossi tập tour tiến để mang chấm lạnh được nông ở bên Campuchia và qua bằng hai thà qua control đo sum cum đo về là đo lại chân anh đứng phía bị đa trò khỉ và លោកស្រីអ្នកនាងកញ្ញាជាទីគោរពកម្មវិធីព័ត៌មានរយៈពេល២ម៉ោងរបស់វិទ្យុបារាំងត្រជាតិ RFI នៅពេលរសៀលនេះបានឈានមកដល់ទីបញ្ចប់សូមអរគុណលោកអ្នកដែលបានស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងត្រជាតិ RFI កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងរយៈពេល២ម៉ោងដែលរៀបចំជូនដល់អ្នកខ្ញុំនិងធ្វើមកជួបលោកអ្នកនាងជាបន្តទៀតនៅយប់នេះគឺចាប់ពីម៉ោង៧ដល់ម៉ោង៨យប់សូមអរគុណស្ថានដែលបានបញ្ជាផ្នែកបច្